สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋าม ฮับชม ฮับฟังตางไลฟ์สดของสถานีมรดกธรรม วัดวังสิงห์คำ ตลอดจ๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดฝายหิน และของศรัทธานาบุญญาติโยม ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ในเวลานี้ วันนี้บ่ฮู้ว่าเครื่องเฟซบุ๊กเป๋นจาใดนี้ มันเปิดๆ ดับๆ ท่าน ผอ. ไลน์เข้ามาบอกด้วยเนอะ มันเกิดปัญหาอะไรเอ่ย เปิดพาวเวอร์ก็เดี๋ยวมันก็ดับ ไฟก็ชาร์จอยู่นี่ ไม่รู้มันเป๋นอะไรเนอะ ตะกี้มันก็ออกยุ่นๆ ยันๆ อยู่นะ แต่ตอนนี้ฮู้สึกว่ามันหายไป ถ้าจะหื้อทำจาใด ไลน์มาบอกกำ เวลาก็บ่ได้รอเนาะ ไปเรื่อยๆ วันนี้อุตส่าห์เปิดไว้ตั้งแต่เจ๊าแล้วนะ เปิดไว้ตลอด เน็ตบ่เสถียร แต่ว่าไอ้คอมนี่ไฟมันได้ว่าดับๆ ออกๆ ครับ บ่ฮู้เนอะ เกี่ยวกับเน็ตก่อ เวลาเปิดคอมไฟมันก็ลวดดับไปเลย แต่ตอนนี้ตางสถานีวิทยุก็ได้ยินชัดเจนอยู่ แต่ตางเฟซบุ๊กไลฟ์สดขัดข้อง ก็เมตต๋าได้แก้ จะหื้อจาใดก็ไลน์มาบอกเนอะ เพราะว่าเวลามันบ่รอ ก็ได้มายุ่งสารบนเกี่ยวกับสายแลน สายลำ บ่ฮู้เนอะ สายแลน สายเต่า ต้องใส่สายแลนใหม่ สายแลน แลนตั๋วไหนบ่ฮู้ อันก็ วันนี้บ่ต้องนี่เนาะ เดี๋ยวจ๋ารย์แก้ไปเนอะ ก็จะได้เตสน์ธรรมไปตวย ก็ว่าสถานีออกก่อ ตางสถานีวิทยุ สัญญาณเป๋นจาใดพ่องบ่ฮู้เนอะ นี่แหละ ทุกสิ่งทุกอย่างมันเป๋นสัจธรรมเนาะ นี่ขนาดเอามาตั้งแล้วก็เปิดไว้ชาร์จแบตตั้งแต่เจ๊า อะไรจะเกิดล่วงหน้า เฮาบ่ฮู้ วิทยุออกครับ แต่ตางไลฟ์สดมันต้องนี่เนาะ เดี๋ยวค่อยแก้ไขเนาะ เอ็นดูญาติโยมตี้เปิ้นฟังตางไลฟ์สด วันนี้ก็ฟังน้ำฟังธรรมกั๋นไป ก็เดี๋ยวค่อยแก้ปัญหา ปัญหาทุกอย่างมีทางแก้ เป๋นหยัง ผอ.ฝีมือดีอยู่ละ วันนี้เป๋นวันพระวันศีลเนาะ วันพระวันศีลเดือน 11 เป็ง เข้าพรรษามาเถิงวันนี้ครบ 1 เดือน เป๋นศีลตี้ 5 ครบ 1 เดือน ก็แถม 2 เดือนจะออกพรรษาละนะ กาลเวลาผ่านป๊นด้วยความรวดเร็ว วันนี้ก่อนตี้จะได้ฟังน้ำฟังธรรมก็เจิญทุกท่านได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้าเหียก่อนเนาะ ด้วยการร่วมใจ๋กั๋นไหว้พระนบธรรม สมาทานศีล แล้วก็ฟังน้ำฟังธรรมเป๋นลำดับไป ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อะภิปูชยามะ อิมินา สักการะนะ ธัมมัง อะภิปูชยามะ อิมินา สักการะนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระ ได้นบธรรมแล้ว ต๋อนนี้ไปก็เจิญทุกท่านเน่อ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ตั้งจิตตั้งใจ๋ สมาตานฮับศีลพร้อมกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย วันนี้วันพระวันศีล ได้นำปาทุกท่านเข้าเฝ้าองค์พระผู้มีพระภาคเจ้าเป๋นตี้เรียบร้อย ได้สมาทานศีลไปแล้ว ต๋อนนี้ก็ใจ๊ตางโทรศัพท์ ไลฟ์สด ตางคอม ตางเครื่อง ฮู้สึกจะมีปัญหา ก็อินดูญาติโยมตี้เกยได้เข้ามาติดต๋ามฮับชมฮับฟัง ก็ขอเจริญปอนต้อนฮับเน่อ ปี้หมอมัทนา อำพันธ์ ได้เข้ามาชม ถวายก๋านต้อนฮับตุ๊หลาน ตุ๊ปี้เบ็ด วัดต้นเผิ้งสารภี เจริญปอนปี้หนานจรัญ ปิยะจันทร์เน่อ เข้าชมตางเฟซบุ๊ก ตางไลฟ์สด นายฟ้ารุ่งจงเจริญ เจริญ เจริญ เฮง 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 รวย รวย รวยเน่อ วันนี้เป๋นวันศีล ก็ก๊าขายกั๋นไป ทำบุญกั๋นไป ก็เดี๋ยวก้อยมาอู้มาจ๋ากั๋นเนาะ เวลาต๋อนนี้ผ่านไปเกือบจะ 20 นาที เมาสารบนกับเครื่อง เนี่ย ทุกอย่าง เปิ้นฮ้องว่าอนาคตไปหน้าเฮาบ่ฮู้ นี่ใหม่ๆ สดๆ ซิงๆ ตะกี้ตาง ผอ. ก็เปิดไว้หื้อละ ก่ำลังจะเข้ามานั่ง มันแล็บหาย ผอ. บอกต้องเปลี่ยนสายแลน เปิ้นไปเปลี่ยนตันจะได้ นั่งนี่ก็บ่ตัน ก็เลย เอา หาวิธีเอาโทรศัพท์ขึ้นมาไลฟ์สดต่อ เปื้อหื้อทุกท่านได้ฟังน้ำฟังธรรมกั๋น ก็เดี๋ยวต๊ายรายก๋านเฮาก้อยมาอู้มาจ๋ากั๋นเนาะ วันนี้มีเรื่องราวตี้จะขอบคุณอนุโมทนา ได้อู้ได้จ๋ากั๋นหลายเรื่อง แต่ว่าต๋อนนี้ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน ลืมกั๋นแล้วกะ มโนรา ปีนแก้ว ไปเถิงตี้ไหนละ ก็จะย้อนความหลังหื้อฟัง ก็เดี๋ยวเฮาก็จะได้ฟังกั๋นต่อ เนี่ย ต๋ามันแวดง่อนเน่อ ก็เดี๋ยวก็คอมแด็บขึ้นมา โฆษณาอย่างฮู้มันสดขึ้นมาเป๋นเตื้อ เดี๋ยวนี้ต้องแวดสามสี่เครื่อง ก็ต้องศึกษาฮ่ำเฮียนไปตวย หาประสบการณ์ไปตวย เจริญปอน คุณโยมมงคล วงร้อย กราบนมัสการพระอาจารย์ เจริญปอนเน่อ มโนรา ปีนแก้ว ลำดับมาเถิงรองสุดท้ายแล้วเน่อ มาเถิงผูกรองสุดท้าย มาเถิงต๋อนตี้แล้วก็คือ โพธิสัตว์สุทธนะ หรือว่าเจ้าสุทธนะ ดั้นด้นไปโต้ยหาศรีภริยาก็คือมโนรา จ๋นกระทั่งไปฮอดไปเถิงยังตี้บ้านตี้เมืองของมโนราปู้นละ โดยก๋านผ่านด่าน ผ่านปัญหา ผ่านอุปสรรคต่างๆ ไป จ๋นกระทั่งเปิ้นหื้อหมู่สนมตังหลายไปตักน้ำ เปื้อตี้จะเอามาหื้อมโนราได้อาบได้สระสรง ก็มีสนมคนนึ่ง จ๊าเหลือเปิ้น มาจ๊าเหลือเปิ้น หาบน้ำบ่แป๊ ก็เลยต๋อนนั้นตางโพธิสัตว์สุทธนะ ก็พกผ่อพกดู พอดีก็เลยอาสา แล้วก็สอบถามว่าจะเอาน้ำไปตี้ไหน ไปเยียะจาใด นางสนมก็บอกหื้อ พอบอกหื้อไป สุทธนะก็เลยถอดแหวน ถอดแหวนแล้วก็ฝากไปตวย ใส่ในน้ำหั้นน่ะ สนมสุดท้ายไปเถิง มโนราก็ถาม อ้าว หยังมาจ๊า นางก็ยังบ่ตอบเตื้อ พอมโนราอาบน้ำ ปรากฏว่าด้วยบุพเพสันนิวาส แหวนตี้สุทธนะเอาใส่มาในน้ำโป้น้ำคุนั่น ก็พอยกขึ้นหล่ออาบลงไป แหวนก็ไหลลงไปตวย แล้วก็ไปสุบก้อย สุบนิ้วของนาง นางก็ฮู้ได้ทันทีว่า เออ ผัวมาตวยหาถูกตางแล้วนี่ ก็เลยฮ้องสนมคนล่าคนสุดท้ายนั่นน่ะ มาถามว่า ไปตักน้ำ ไปปะใผ แล้วเปิ้นเยียะจาใดพ่อง นางสนมก็ตอบเรื่องราวต่างๆ หื้อฟัง สุดท้ายนางก็ฮู้ว่า โอ้ เจ้าปี้มาตวยเซาะหาจ๋นถูกตาง จากนั้นก็เลยเอาเครื่องประดับต่างๆ ใจ๊หื้อตางสนมเนี่ยปิ๊กไป ไปบอกไปกล่าวหื้อสุทัณณะ ฝ่ายตางมโนราก็เอาเรื่องราวเนี่ยไปกราบทูลป้อแม่ว่า ในตี้ผ่านมานั้นไปเยียะหยังพ่อง ไปปบไปปะอะหยังจาใด ตางป้อพญาอุทุมพราชก็มากึ๊ดพิจารณาว่า เออ คงจะเป๋นบุญบารมีของเขา และว่าตี้ลูกเขยก็คงจะเป๋นผู้มีบุญ เพราะหนตางตี้จะเดินตางมาสู่ยังเขาไกรลาสนี้บ่ใจ้สะน้อย ต้องฝ่าฟันผ่านป๊นผ่านปัญหาอุปสรรคต่างๆ เถิงจะดั้นด้นมาเถิงได้ ถ้าบ่มีบุญญาบารมีก็คงจะมาบ่เถิง นี่แสดงว่าคงจะเป๋นกู้บุญบารมีของลูก แล้วก็คงจะเป๋นผู้มีบุญอันใหญ่ ตี้สามารถฝ่าฟันปัญหาอุปสรรค ขวากหนามในระหว่างตางมาจ๋นเถิงตี้นี่ ก็เลยจะยกเอาขบวนไปต้อนฮับ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋น ณ โอกาสบัดนี้เน่อ ในเรื่องของนางมโนราปิ่นแก้ว อันเป๋นผูกตี้ 16 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋าม ถ้าดาฟังยังรสธรรมเตสนา นางมโนราปิ่นแก้ว ลำดับมาแถมแล้ว ผูกถ้วนตี้ 16 ต๋อนตี้ 2 เน่อนา ขอเจิญศรัทธาตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ปุณณติวะเส กันวันลุนรุ่งแล้ว อำมาตย์แก้วต่างต๋า ตังเสนาหนุ่มเฒ่าก็บอกเล่าจ๋าไข หื้อจาวเวียงใจ๋มวลหมู่ได้พร่ำฮู้ขีญา จุมโยธาหมู่จ้างก็มาแต่งห้างสัพพะก๋าน พ่องก็มากวาดลานผาสาทหื้อสะอาดดีงาม ตังสนามกว้างใหญ่กวาดหื้อไขว้เร็วปัน แล้วปากั๋นเอาแป้นนับแสนแผ่นตั้งคืนตั้งแต่ปื๊นเรียงราย ฮอดเถิงป๋ายป๊าวต๋านต๋นผู้บ้านต้าวราช ยังหื้ออำมาตย์โยธาเอาแผ่นเหล็กมากองก่อ แผ่นตองต่อเป๋นจั๊น เอาทรายคั้นหินผา กว้างนำหนาแต๊ใส่ดั่งดอยใหญ่ผาจันทร์ กั๋น 7 วันมาไขว้คนน้อยใหญ่จาวเมือง ต่างนั้นเนืองมาสู่ในตี้อยู่สนามมีหลายลามอดเอา พ่องถ้าผ่อเจ้ามุนี จักยกธนูดียิงใส่ อันหากแต่งไว้เข่งขาม ดั่งดอยดงรามป่าเศร้า จักถูกเล่าสันใด หากยิงไปบ่แม่นบ่ถูกแก่นดั่งหมาย ต้าวบุญภายเจ้าฟ้าจักเอาไปฆ่าเป๋นผี จาวปุรีมวลหมู่ต่างกล่าวอู้จ๋ากั๋น เสียงเนืองนันสะเซ้า ผับไขว้ดาวเวียงใจ๋ ก็มีหั้นแลนา ก๋านกาละเวลามาฮอด เจ้าน้อยยอดบุญนา ก็เข้ามาตั้งอยู่ในแก้วกู่โรงก๋าน แล้วผายผันไปไก๋ไว้เซิ่งเจ้าอุทุมพระราชา ยามนั้นนา ต๊าวราชก็โอกาสไขกำ บอกหื้อหน่อหอคำกลิ่นกู่ ได้พร่ำฮู้จุประก๋าน ว่าธนูขานนักอาจ เจ้าจุ่งหยาดยิงไป ดังเฮาไขกล่าวแล้ว เจ้าหน่อแก้วทรงธรรม ก็หนานำเข้าใก้ แล้วยกมือไหว้กูนป้อ กูนนางหน่อมารดา ก็เข้าไปหาบ่จ๊า ก๋ำเอาธนูกล้าไว้วาด ยกแล้วหยาดยิงไป ลูกธนูไววะว่อง ขึ้นสู่ห้องปายบน พัดเวียนวนจะใจ๋ ปะทักษิณไขว้ปุรี ลูกศรดีบ่จ๊า ผดใส่หน้าประก๋าน ดังปานฟ้าผ่าประก๋านแตกอ้าเป๋นผง แตกปังลงเสียงขาด ลูกธนูยังวาดเผอพัน พัดพันไปถูกดอยจันทน์ปากกว้าง ดอยแตกม้างขะจาย แล้วผันผายปอกเต้ามาสู่ตี้เก่าเดิมตี้ หน่อมุนีตี้ไว้ก๋ำลูกธนูไว้บัดเดี่ยวก็มีหั้นแลนา เตจะนา อันว่าคนตังหลายมวลหมู่ อันเฝ้าอยู่หลายลามเต๋มสนามจุดาว พ่องก็ฮ้องเป่าไขจ๋า ว่าเกิดมาก็ปอแก่เฒ่า สิ่งดังนี้เล่าบ่เกยหัน แล้วปากั๋นไปไก๋ เอาดอกไม้เตียนคำ ไปวางตำต่อหน้าเจ้าหน่อลามุนี ต่างก็มาอัญจุลีก้มกล่าวแล้วบอกเล่าไขจ๋า ว่าข้าแด่เจ้าบุญนาน้อยนาถ มีสมรรถะอาจดีหลี มีสมรรถะอาจดีหลี บุญเจ้ามีมากเต้า คนหนุ่มเฒ่าโลกา บ่มีใผมาเปียบได้ จุมไพร่ไตรญิงจาย ต่างมีใจ๋หมายค้ำเจ้า หวังเปิ้งเจ้าบุญเรือง อยู่เสวยเมืองไปนา ลือทั่วฟ้าแดนไกล จุมจาวไตรไพร่น้อย ต่างกล่าวถ้อยขีญา ย่อมือสาก้มกล่าวไหว้หน่อพระเจ้าจุคนคน ก็มีหั้นแลนา ตัสมิง ขะเน ในขณะนั้นไส้ ต๊าวยศใหญ่อุทุมพระราชา ก็เข้าไปหาบ่จ๊า กอดเจ้าหน่อลามุนี จ๋ากำดีต้านต่อ ว่าดูราเจ้าน้อยหน่อทรงญาณ บุญสมปานหลายหลาก ฤทธีมากเหลือหลาย ป้อยังหมายบ่แล้ว ว่าเจ้าต๋นแก้วมุนี บุญเจ้ามีบ่ไร้ อันว่าหินใหญ่ก้อนนี้นา แต่ก่อนกี้นั้นมา จุมโยธาหนุ่มเฒ่าว่าบ่มี ปันคนเล่าเป๋นไม้แวดล้อม ใหญ่หลายแหล่ ยกบ่แป๊ดีหลี เจ้าบุญมีน้อยหน่อ จุ่งยกหื้อผ่อเล็งหัน หน่อหอจันทร์น้อยนาฏ ฟังต๊าวราชจะไข ว่าหื้อยกหินใส่ก้อนใหญ่ก็คะนิงไขว่ พิจารณาว่าแต่ปางหลังมานั้นเล่า พระพุทธเจ้าจุตนตน สร้างกุศลมากกว้าง ป้ำเป็งสร้างสมปาน ก็อธิษฐานโอกาสบ่เว้นขาดกั๋นมา ก๋านพิจารณาเมียนไขว่ ก็ย่อมือไหว้อธิษฐานจ๋าวอนวานก้มกล่าวว่าบุญก่อนเก่าปางหลัง ข้าสร้างไว้ยังมีมาก บ่กล้าคลาดหายหนี แม้นว่าจะมีแล้ว โสดขอมาโผดเร็วปาน หื้อข้าไปสู่รอดได้เป๋นยอดศาสดา อันว่าหินศิลานี้ไส้ หื้อข้ายกได้ดีหลี หนอมุนียอดซอย จ๋ากล่าวถ้อยอธิษฐาน จ๋าวอนวานเมียนขาด ก็ย้ายบาทไปหา ยังศิลาก้อนใหญ่ ประทักษิณไขว่สามหน หนอตัสสะปนบ่จารีบกำกว่าศิลา กำไปมายอติ้วเป๋นดังงิ้ว ยองใหญ่ยอหินไปติสาเจ้าประจาหนุ่มเฒ่า หันหนอพระเจ้ามุนีมีฤทธีหลายแหล่ บ่เว้นแว่คนใด ต่างเร็วไวขาบไว กล่าวจะใจ๋ว่ากลัวบุญ กลัวบุญก็มีหั้นแลนา เมื่อนั้น ต๊าวอุดมพราช หันเจ้าน้อยนาฏนั้นไส้ ยกหินได้ไปมา ก็เข้าไปหาหนอเนา กอดหนอพระเจ้าทรงธรรม แล้วจ๋ากำกล่าวถ้อยว่า ดูราเจ้ายอดซอยจอมตาย ป้อดีใจ๋หลายแหล่ ตี้เจ้าผาบแป๊ภัยมาร อันว่าหินเจียงคานหนักมาก เจ้ายกหยาดไปมา กั๋นต๊าวจ๋ากล่าวแล้ว ก็ปาเจ้าหนอแก้วไปสู่ยัง ตี้อยู่เวียงใจ๋ แล้วจ๋าไขโอกาสหื้อนางน้อยนาฏกินรี เจ็ดสาวสะหลีหนอลา นุ่งยังผ้าภูษา ประดับก๋ายาเมียนไขว่ มาสู่ผาสาทใหญ่หอคำ ก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาจารย์ ไขนิตานไปแจ้ง พระต๋นแก้วจึงเตสนาว่า ภิกขะเว ดูกราภิกขุตังหลาย มวลหมู่อันนั่งอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด ส่วนว่าเต๊าหอใจ๋อุทุมพราช ได้โอกาสขีญา หื้อราชธิดาหนอเนา อันเป๋นลูกเต้าของต๋นตังเจ็ดคนนั้นไส้ นุ่งผ้าไหมเรียวปาน หื้อเหมือนกั๋นจุผู้ อันว่านางกลิ่นกู้ธิดา กั๋นประดับก๋ายาเมียนแล้ว ก็มานั่งแต้นแก้วใหญ่หยาด หน้าผาสาทโรงก๋าน เต๊าหอจันทร์ยศยาวก็จ๋ากล่าวกำดี บอกหนอมุนีหนุ่มเนาว่า ดูราเจ้าบุญผาย อันว่ากัญญาหลายน้อยนาฏ อันนั่งยายหยาดเป๋นแถว รายเรียงแนวนั้นไส้ เฮาฮู้ เฮาใค่ฮู้ได้นำนา ว่าญิงใดนายอดซ้อย เป๋นกู้ห้อยเตวี จุ่งผ่อหื้อดีสันที ก้อยกล่าวจี๊ไขเอมมา หนอปุทธา หนุ่มเนาฟังเต้าเจ้าจะไข ก็เข้าไปตี้ไกลผ่อหน้าไท้กัญญา ผ่อไปมาลืมเล่า บ่ฮู้จักหนอเนาจอมขวัญ เยาะย้อนนางเหมือนกั๋นจุผู้ ปอบ่ฮู้เป๋นใผ อึบตันใจ๋ หลายแหล่ เหื่อย้อยแผ่ไหลหลาม เจ้าต๋นงามหนอดเนา คะนิงเล่าในใจ๋ว่าเป๋นสันใดยอดซอย อันเป๋นกู้ห้อยเล่าราง กำสังจับมาบังไว้ เฮาจ๋ำบ่ได้ต๋นนาง หนอหอขวางเจื้องเจ้า คะนิงเล่ายาวไป ว่าแต่นั้นไกลล่วงแล้ว พระต๋นแก้วทรงญาณ อันมาโผดสงสารโลกหล้า หากได้ตุ๊กข์กล้าหมองผาน ก็อธิษฐานขาบไหว้ บ่เว้นไว้เสียต๋น เฮาได้ทาลน ดังนี้สมควรตี้เปิงแล้ว บ่กลาดแคล้วอธิษฐาน หนอโพธิญาณยอดซอย กึ๊ดคะค้อยในใจ๋ ก็เร็วไวกลมกล่าว วอนวานเล่าไขจ๋า ว่าสุนันตุ ภนโต เตวะสังฆาโย ฟังดูราเตพเต้า อันอยู่ด่านดาวเวียงใจ๋ ตังปายในปายนอก ผับดาวขอกสถาน จุ่งฟังสารร่ำถ้อย อันข้าน้อยไขจ๋า ผิว่าปางหลังมาหลายจาติ ข้าบ่ไปมาดมัวดำ หลีกเว้นกรรมหยาบจ๊า มีศีลห้าฮักษา บ่ปาลาต่างจู้ ไปจอบสู้ญิงอื่น ได้จมจื้นเตวี หากบุญมีจาติก่อน อันข้าน้อยอ่อนป้ำเปงมา บ่ไกลกล้าข้องค้าง ขอมาจ้วยสร้างปารมี เหตุเตวีน้อยหน่อ เต้าต๋นป้อหอจันทร์ เอาไปสูญกั๋น ยายหยาดกับนางนาฏกินนรี ฮูปงามดีจุผู้ เฮาบ่ห่อนฮู้สันใด ว่าเมียเตียมใจ๋ ฮ่วมข้างนั่งอยู่ป้างซ้ายขวา ขอเตวดาเตพเต้า ได้บอกกล่าวไขปันแด่เต๊อะนา ตัสสะ คุณะเตเจนะ ด้วยเตจะศีลอันใหญ่ อันเจ้าหน่อไท้บุญนา ป้ำเป็งมาหลายจาติ อันว่าแต้นศิลาอาสน์เมืองบน ก็บันดลกระด้างฮ้อนแข็งค้างเสมอหิน เต้าขุนอินทร์บุญกล้า เล็งผ่อโลกหล้าโลกา ก็หันกับต๋าแจ้งจอด ว่าเจ้าน้อยยอดทรงธรรม ได้ตกขำเอาไม้โตน เต้าไท้บ่จะรีบไหว้หน้ามาสู่ในตี้อยู่เมืองคน แล้วเนรมิตโตนไว้ว่าอาจตี้กลางอากาศนานำ เ เป๋นแมงวันคำตั๋วน้อยไป กล่าวถ้อยจาไขซึ่งหน่อห่อใจ๋แว่นฟ้า ว่าดูราเจ้าหน่อหล้าบุญนา อันว่านางมโนรานั้นไซร้ เจ้าจ๋ำบ่ได้ดีหลี ก็อย่าเคืองขีไม่เอา เฮาจักบอกเจ้าหื้อฮู้ว่าเฮาจักบินอยู่ไปมา ตี้บนเกศานางนาฏบินบ่ขาดสามหน เต้าเมืองบนบุญใหญ่บอกเจ้าหน่อไท้ห่อใจ๋ แล้วบินไปไหว้วาดตี้บนหัวนางนาฏมโนรา ส่วนเจ้าหน่อพุทธายอดซ้อย ฮู้กำกล่าวถ้อยไขปัน อันเต้าเอราวัณมากล่าว ก็ฟังเฝ้าไกลกล้า จุ่งเอามือนางมโนรา กลิ่นกู้ออกจากหมู่กินนรี แล้วไขว่าเตบอกเล่าว่านางผู้นี้เล่า อ่อนน้อยหากเป๋นกู้หวยเล่ารา ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จากห้องเหตุธรรมเตสนานางมโนรา ผูกถ้วน 16 ก็บังคมสมเร็จเสด็จ นางมโนราปิ่นแก้ว จบลงไปแหมผูกนึ่ง แหมต๋อนนึ่ง อันเป๋นผูกถ้วนตี้ 16 รองสุดท้าย วันต่อไปก็จะเป๋นผูกสุดท้าย ผูกถ้วนตี้ 17 เรื่องราวในต๋อนนี้ โพธิสัตว์เจ้าสุทธนะดั้นด้นไปตวยหามโนรา จ๋นกระทั่งไปเถิงเขาไกรลาส แล้วก็ได้ถูกป้อพญา ป้อของมโนราเนี่ย ทดสอบทดลองภูมิต่างๆ อิทธิฤทธิ์ แม้กระทั่งยิงธนู ธนูนี่ยิงออกไป ไปถูกหิน ถูกผา ถูกดอย ดอยผาใหญ่ก็แตกสลายไป แล้วก็หื้อยกก้อนหินใหญ่หินหลวง หื้อมันออกมันป๊น หื้อยกจากตี้ได้ โพธิสัตว์เจ้าสุทธนะ ผัวของมโนรา ก็ทำได้หมด จาวบ้านจาวเมืองก็แซ่ซ้องสรรเสริญ แม้แต่พญาอุทุมพราช ป้อมโนราก็ปิติยินดี จากนั้นก็เลยสั่งหื้อลูกสาวตึงเจ็ดคนน่ะ คือตังมโนราและปี้ๆ น้องๆ รวม หื้อไปทะลงเครื่อง คืออู้ง่ายๆ คือไปแต่งองค์ทรงเครื่องนี่เต๊อะ เหมือนกั๋นหมด สูงต่ำดำขาว หน้าต๋า นุ่งผ้านุ่งครัวสีเดียวกั๋นหมด ไม่มีผิดเพี้ยน บ่ฮ้ายบ่ดีผ่อยาก มันเหมือนลูกแฝดน่ะเนาะ หน้าต๋าก็เหมือนกั๋น แล้วบอกหื้อสุทธนะไปยื้อไปส่องผ่อโล คนใด นางใดเมียของเจ้าเลือกเอามา เลือกถูกกับบ่ถูก กำนี้แหละ เจ็บหงีบ เจ็บหัวแล้วจะเยียะจาใด ผ่อก็เหมือนกั๋นปะตกปะเสี้ยง บ่มีผิดมีแผกสักอย่าง นึกขึ้นมาได้ก็ย้อนเถิงบุญ นึกเถิงบุญกิ๋นบุญตาน ปุญญาบารมีก็ยกมือ สัจจะอธิษฐาน วานอินทร์วานพรหม ผู้มีบุญญาติโยมตังหลาย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ส่องฮู้เล็งหันว่า โอ้ ผู้มีบุญก่ำลังได้ฮับความตุ๊กข์ ตุ๊กข์ยากหัวอกหัวใจ๋ ก็เลยลงมาแถลงเปศเป๋นแมงวันหรือแมงงูนเนี่ย แมงวันคำ แมงงูนคำเนี่ย มาหา แล้วก็บอกหื้อ เออ ต้านบ่ต้องตกอกตกใจ๋หยังเน่อ บุญบารมีต้านนัก บารมีต้านหลาย ก็เดี๋ยวสังเกตเน่อ เฮาจะไปบินอยู่บนหัวของนางมโนราหั้นน่ะ แล้วก็ต้านก็ไปเอาเลย อันนั้นแหละคือนางมโนรา พอฮู้กั๋นจาอี้ พระอินทร์ตี้แถลงเปตเป๋นแมงงูนก็ไปบินอยู่แวดหัวของนางมโนราสามรอบ สุทัณณะก็หัน ก็เข้าไปติ้วแขนออกมา เออ อี่ป้อ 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 อันเนี้ยเน่อ เมียเฮานะ อันเนี้ย คนเนี้ย เมียเฮา จะแต๊บ่แต๊ จะจริงบ่จริงจาใด ก้อยติดต๋ามฟังกั๋นในผูกสุดท้ายเน่อ ผูกถ้วนตี้ 17 เรื่องราวจะจบไปจาใด ญาติโยมตังหลาย บ่าหินตี้สุทัณณะหรือว่าโพธิสัตว์เจ้ายกขึ้น ก็เปรียบเสมือนเฮาต้านตังหลาย ตึงวันตึงวันเนี่ยก็ถูกบ่าหินบด บ่าหินทับ นั่นก็คือกิเลสตัณหา ความโลภ ความโกรธ ความหลง ความบ่ฮู้จักปอ สะปะสะปันตี้มันหนีบมันเต๋งไว้เนี่ย จ๋นบ่ฮู้จะได้ไปตี้ไหน จะเยียะอันใดก็ถูกบ่าหิน ก็คือตัณหาหมู่เนี่ย มันหนีบไว้ เปิ้นหื้อยกออก ก็คือก้อยปลดเปลื้อง ลดละเลิกกิเลสตัณหาต่างๆ ออกไป แม้แต่ลูกศรตี้ไปยิงใส่ดอย ใส่หิน ใส่ผาจ๋นแตกจ๋นย้าง นั่นก็คือปัญญา ฮู้จักขบคิด หื้อมันแตกฉาน มีเรื่อง มีราวอะหยังเข้ามา มันเหมือนบ่าหินบ่าผา เหมือนดอย เหมือนภูเขา อย่างตี้เวลาเฮาเยียะหยังจบ ผ่านป๊นไปดีน่ะ เปิ้นจะว่าเหมือนยกภูเขาออกอก เพราะนั้นนี่คือปริศนาข้อคิดปัญหาธรรม เกร็ดธรรม ยิงดอยแตก มันไปมีตี้ไหน ใผไปยิงได้ ผ่ออย่างดอยสุเตพดอยคำเนี่ย ปะโธ่ นั่นคือปัญญา ภูเขาจะสูงเฉียดฟ้า แต่ยังต่ำกว่าฝ่าเท้า ผ่อเขาอีเวอเรสต์ เวอเรสต์ อย่างตี้เปิ้นว่า ปะสูงเฉียดฟ้า คนก็ยังเตียวขึ้นไปได้ ก็เพราะอะหยัง เพราะมีปัญญา ดังนั้นฝากไว้ อะหยังต่างๆ ตี้เข้ามาประเดประดัง หื้อใจ๊สติ หื้อใจ๊ผญาปัญญา ใจ๊ดาบสะหลีกั๋นไจย หรือธนูไจยเนี่ย ก็คือปัญญา แก้ปัญหาไป อย่างสถานการณ์ปัจจุบันเนี่ย เฮาก็ต้องมีผญาปัญญา มีสติสัมปชัญญะ ก้อยๆ แก้ไขปัญหา จะไปวิตกกังวลเกินไป คนใดตี้วิตกกังวลนั่น สุดท้ายมาก็จะโดนเรื่องราวหมู่นั้นน่ะ เพราะบ่ฮู้จักตางแก้ ดังนั้นฝากเป๋นข้อคิดเตือนจิตเตือนใจ๋กับทุกท่านเน่อ ในโอกาสวันพระวันศีลวันนี้ ก็จบลงด้วยเวลาเต้าอี้ เหลือแถมน้อยเดียว เฮาจะได้ตั๊กได้ตาย ได้อู้ได้จ๋าตางหน้าไมค์กั๋น วันนี้ก็ต้องขออนุโมทนากราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า ตี้ได้เข้ามาติดต๋ามฮับชมตางเฟซบุ๊กเฟซไลฟ์ก็ดีเน่อ ตลอดจ๋นญาติโยมตี้ฟังอยู่ตางบ้านตางจอง เนี่ย ต๋ามันเลิบไปเลิบมานี่มันจะเนี่ย ไอ้หยังก็ คอมมันฮิจะขึ้นมาอย่างนี้ ฮิมันจะโฆษณานั่น ก็ต้องคอยปิด ก็เดี๋ยวมันเสียงมันจะออกไปรบกวน ก็ขอฝากฝังข้อคิดธรรมะต่างๆ ตี้ได้เตสน์เน่อ ในมโนราปิ่นแก้ว หื้อทุกท่านได้นำไปคิดพิจารณาเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ขอถวายก๋านต้อนฮับตุ๊ปี้ธนภูมิ ภูมิปัญโญเน่อ แล้วก็ต้านเจ้าอาจ๋ารย์ธรรมรัตโตภิกขุ วัดตะตุ้ม ญาติโยมตี้เข้ามาตะกี้มันไหลขึ้นไปตางบนพอดี มันจะไปไหลก็บ่ได้ ก็เอาเป๋นว่าขอถวายก๋านต้อนฮับและยินดีต้อนฮับทุกท่านตวย ขอบคุณเน่อกับตุ๊ปี้ อาจ๋ารย์ตุ๊ปี้ธนภูมิปัญโญ โอ้ วันนั้นเปิ้นดั้นด้นมา กระเช้าดอกไม้ปัจจัยมามุทิตาเป๋นองค์แรก แต่บ่ได้เตรียมหยังไว้ ก็เดี๋ยววันตี้ 12 13 กันยาเนาะ จะได้ก้อยกอบเต้าเอา สาธุ กราบขอบพระคุณหลายๆ ปี้จัญญา ฟองศักดิ์ ก่ำลังเข้ามา ขอบคุณตวย ก็ต้องขอกราบนบนอบน้อมปู๋จากุณเนาะ ของครูบาอาจ๋ารย์ อันมีพระเดชพระคุณหลวงป้อพระเทพปริยัติ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ หลวงป้อพระราชรัชมุนี หลวงป้อเจ้าคณะอำเภอ ตลอดจ๋นพระมหาเถรานุเถระ จ๋ำนวนตึงหมดตึงมวล 17 รูป ตี้ได้เมตตามาร่วมเป๋นสงฆ์ หลวงป้อเจ้าคณะจังหวัดมาเป๋นประธาน แล้วก็ จริญปอนอนุโมทนาขอบคุณกับต้านนายกพิชัย เลิศพงษ์อดิศร ต้านนายกองค์การบริหารส่วนจังหวัดเจียงใหม่ ต้าน สจ. จิรันพร เตโชราน หรือน้องอ้อม สจ. ขวัญใจ๋ปี้น้องจาวบ้านเฮาเขต 3 อำเภอเมืองเฮาก็ได้มาร่วมกับตางนายกรุ่งปรีชา ปันแก้ว นายกเทศมนตรีตำบลป่าแดด และป้อออกแม่ออกศรัทธานาบุญ เอฟซี แฟนพันธุ์แท้ตี้ไม่กลัวโควิด ปากั๋นบุญกั๋นมา นี่แหละความ เปิ้นฮ้องหยัง ฮักกั๋นแต๊ มา แต่บ่ใจ้ว่าคนบ่มาบ่ฮักนะ ก็เข้าใจ๋ ตุ๊ลุงบ่ได้น้อยเนื้อต่ำใจ๋หยังเน่อ ขอบคุณทุกท่านตี้ได้มาอำนวยอวยปอน มาร่วมมุทิตาสักการะ มาร่วมพิธียกยอดฉัตรทองคำขึ้นประดิษฐาน ผ่านป๊นไปด้วยความราบรื่นเรียบร้อยดีงามทุกประก๋าน ปี้น้องจาวบ้านก็เป๋นห่วง อย่างศรัทธาวัดวังสิงห์คำเนี่ย หมอนึ่งว่าอย่างนึ่ง หมอนึ่งว่าอย่างนึ่ง ก็บ่เป๋นหยังก็ผ่านไปละ ด้วยความเป๋นห่วงอี้เต๊อะ เปิ้นก็กั๋ว ตุ๊เจ้าก็บ่ใจ้ว่าละอ่อน แต่ว่าวันซืนเนาะ 58 ละ ก๋านจะทำก๋านใดเฮาก็ฮู้ ดีกับบ่ดี ดีควรทำบ่ควรทำ อย่างยิ่งสถานการณ์อย่างนี้ เฮาก็ต้องบ่ประมาท เปิ้นมีมาตรก๋าน แต่ครั้นจะกั๋วจ๋นหัวหด บ่เยียะหยังสักอย่างเลย เกิดเฮาต๋ายละไปลอ จะเยียะจาใด อันเนี้ยฝากไว้ กั๋วลำจ้างต๋าย เปิ้นว่า กั๋ว เปิ้นว่าหยังก็ กั๋วอันใดเข้าหาอันนั้น อย่างจ๊าง มันจะมา แต่บ่ได้แนะนำหื้อประมาทนะ บ่ใจ้ว่า เออ กูจะเยียะเหียอย่างอี้ บ่ใจ้ เฮาก็ต้องมีมาตรก๋านอย่างต่างๆ เปื้อหื้องานมันสำริดสำเร็จไป เนี่ยฝากไว้กับทุกท่านตวย เอาละ เวลาเหลือแหมประมาณ 4-5 นาทีเนาะ จะได้ตั๊กตายอู้จ๋ากำหน้าไมค์ วันนี้ก็จะไปลืมเน่อ บ่ายโมงเถิงบ่าย 3 โมง หรืออาจจะบ่ายโมงเกิ่ง อาจจะเลทเวลาไปหน่อย เพราะหื้ออยู่คนเดียว 2 ชั่วโมงนี่ ก็หนักแก่เนาะ นั่งอยู่กับตี้ 2 ชั่วโมงนี่นะ มันใจ้สะน้อยนะ ใผว่าสบายอย่างตุ๊ ลองนั่งผ่อกะ ปะโธ่ ไปไหนก็บ่ได้ ในรายก๋านธรรมะวันพระเน่อ ใผจะให้จะฮอมกั๋นเตสน์กั๋นธรรมตลอดพรรษา ทำนุบำรุงพระพุทธศาสนา ก็เป๋นก๋องทุนพัฒนาวัดวาอาราม โดยต๋อนนี้ต้นตี้ตั้งตังหลังนั่นนะ ตี้หันตังหลังฉากเนี่ย นั่นก็คือต้นของป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เนี่ย เปิ้นเป๋นเจ้าภาพเจ้าศรัทธาเนี่ย ต้นตี้ตั้งเนี่ย เป๋นเก๊าเป๋นกั๋นหื้อ 50,000 บาท นอกนั้นญาติโยมศรัทธาก็ให้ก็ฮอมมา ก็เดี๋ยววันหลังตุ๊ลุงจะมาประกาศหื้อ เพราะว่างานมันหลายอย่างเนาะ ฮอมมาตังพระธาตุพ่อง ฮอมมุทิตาตุ๊ลุงพ่อง กั๋นธรรมพ่อง ก็ได้แยกไว้ละ แต่ก้อยๆ เอาไปเป๋นอย่างเป๋นอย่างเน่อ ใผจะฮ่วม แล้วก็วันนี้เดือน 11 เพ็ง แถม 15 วัน ก็จะเป๋นเดือน 11 ดับ แล้วก็เดือน 12 ก็จะออกมาละ ใผจะตานน้ำตานธรรม อุทิศบุญกุศล หื้อบรรพชนป้อแม่ปี้น้อง เพราะไปวัดกั๋นบ่ได้ เปิ้นบ่ได้จัด เฮาก็สามารถทำบุญตางออนไลน์ได้ เป๋นเจ้าภาพให้ฮอมเข้ามา ตุ๊ลุงก็จะได้จดเอาลายหมายเอาจื้อ แล้ววันเดือน 12 เพ็ง ก็จะได้เมตตาของต้านเจ้า ต้าน ผอ. 104 เฮาเนี่ย จะได้จัดเป๋นรายก๋านพิเศษ ออกอากาศเตสน์ธรรม จะเป๋นธรรมอันใดนั้นก็แจ้งแหมกำ ส่วนมากก็จะเป๋นธรรมเกี่ยวกับก๋านทำบุญอุทิศหื้อกับบรรพชนเฮา ใผจะให้จะฮอม อุทิศบุญกุศล ใผตุ๊ลุงจะได้ประกาศรายจื้อ วันนั้นอาจจะใจ๊เวลาประมาณชั่วโมงหรือ 2 ชั่วโมง บ่ฮู้เตื้อ ประกาศรายจื้อ อ้ายแก้ว อ้ายคำ ตานหาปี้นั้น ป้ออุ๊ย แม่มา แหมหั้ว ตี้เปิ้นให้เปิ้นฮอมมาเน่อ จะได้เอามาอ่าน ฮ้องเปิ้นมาฮับของกิ๋นของตาน ในโอกาสวันเดือน 12 เพ็ง ใผจะให้จะฮอมต๋ามเจตนา อย่างสมมุติ แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ เป๋นเจ้าภาพกั๋นธรรม ผูก อุทิศบุญกุศล ตานธรรมนี้อุทิศบุญกุศลหื้อใผ แม่ปานีเป๋นเจ้าภาพกั๋นธรรม ตานหื้อใผ ตุ๊ลุงจะได้ประกาศ กั๋นธรรมกั๋นละเต้าใดเต้าใดก็สุดแล้วแต่เน่อ เอามาให้มาฮอมกั๋น ฝากไว้ตวย อ้าว ใผจะอู้จะเอ่ย เวลาเหลือแหมประมาณ 2 นาที จะหมดเวลา ก็เดี๋ยวก็จะได้ขึ้นวิหาร หื้อศีลหื้อปอนญาติโยมศรัทธาต่อไป 081 783 6540 ป้อเลี้ยงเข้ามาแล้ว เจริญปอน ไหว้สาครับ ไหว้สาครูบาต้านเจ้าพระสงฆ์พระเณรตี้ได้เข้ามาดูมาชมเน่อ โอ้ย กึ๊ดเถิงหาหัวไปอีก ไอ้อยู่ข้องวัดติดต๋านี่เนาะ ออกลายนะ ปีแจ้งแฟนเนาะ แจ้ง แจ้ง บ่แจ้ง ปานบุญเขาหยุ่นๆ หยุ่นๆ เปิดหมด เปิดหื้อเรียบร้อย เอ้ย อดเอาเต๊อะ บ่ต้องมาเยอะมาถือมาหยัง มันได้ก็ได้ เออ นั่นแหละ ฟังนะ ฟังต๋าม เออ พอดีมันมีโทรศัพท์ สาธุ สาธุ อนุโมทนาป้อเลี้ยงเน่อ ครับ ไหว้สาครับ สาธุ ก๋ำลังใจ๋ตลอด ขอบคุณกะโยมป้อเลี้ยงธนวัฒน์ โทรมาหื้อก๋ำลังใจ๋ เนี่ยก็ อันเนี้ยคือก๋ำลังใจ๋ ป้อเลี้ยงเปิ้นทั้งหื้อก๋ำลังใจ๋ ทั้งร่วมโมทนา ก็เป๋นส่วนนึ่ง ทำหื้อมีแรงก๋ายแรงใจ๋ อย่างวันเนี้ยตื่นเจ๊ามางานทุกอย่างมันเสร็จ ก็มาละ เด็กหญิงจันทร์คำ แสงบูรณ์ เด็กหญิงจันทร์คำ แสงบูรณ์ ว่าใด แม่อุทิศส่วนกุศลหื้อคุณป้อคุณแม่ กับอันเทพบุตรเทวดาเจ้า เมื่อใด ฮะ อันใหม่เนี่ยกะ ตี้ 300 นะเจ้า โอ้ อันนั้นปอแล้ว อ๋อ ตี้ก๋านทำตี้ฝากหนานมานะกะ เจ้า เจ้า เออ อันนั้นมาก๋านทำตลอดพรรษา อัน เออ ก็ทำได้ เออ ส่วนกุศลหื้อป้อแม่ เออ เจ้า อันนี้ก๋านพิเศษแหมก๋าน ก๋านพิเศษนี่ก็คือเดือน 12 เป็งนี่บ่ได้ แต่อันนั้น อ๋อ ตลอดพรรษา เออ 12 เป็งนี่ก็ เออ ว่ากั๋นใหม่เนาะ เออ สาธุ อนุโมทนาเน่อ เด็กหญิงจันทร์คำ แสงบุญ ร่วมกั๋นทำตลอดพรรษา อุทิศหื้อป้อหื้อแม่เปิ้น 30,000 เออ 300 โยมจัญญา โยมอำภารัตตา ปี้น้องตี้ฟังตี้ชมตางเฟซบุ๊กเน่อ ปี้จัญญาก็ดี ใผก็ต๋ามเน่อ ตี้เป๋น FC แฟนรายก๋านนะ แม่เลี้ยงสมพรก่ำลังเข้ามาเน่อ จ้วยกั๋นเน่อ เป๋นก๋านเตสน์ก๋านธรรม ช่วงนี้เป๋นยุคโควิด เดือน 12 จะออกมานี่ ใผจะตานน้ำตานธรรม แจ้งเข้ามาได้ ต๋ามเจตนา ผูก 5,000 กา ผูก 10,000 กานะ นี่อู้เล่นบ่ได้ ก๋านเตสน์ก๋านธรรม ส่วนสังฆตานอย่างต่างๆ ตางวัดจะจัดไว้หื้อ ใผจะฮ่วมบุญกุศลก็เข้ามา แม่เลี้ยงสมพรปี๋นี้ก็บ่หัน เออ หายละกั๋นหมด ตางบันทิบันเทอะ บ่หันสักคนเน่อ อู้เล่นบ่ได้เน่อ เสียวบ่ได้ เข้าใจ๋ในสถานการณ์เช่นนี้ เออ แต่คนตี้เปิ้นมาก็มาก่อนก็มี ตะวานี่ก็มีมา ตะวาปี้น้องศรัทธา ตางสันทรายกะ เออ ตางสันก๋ำแปง สันบ่าฮกฟ้า ปี๋นี้โยม อะหยังก่อ ป้ออะหยังก่อเนี่ย เปรมประชา ลืมไปละ นาม ลืมจื้อไปละฮะ กู้ปี๋เปิ้นจะมา ปี๋นี้เข้าใจ๋ ทุกคนกลัว ก็เลยจัดกั๋นไป ก็งานก็ผ่านไปด้วยดี อัน ตะแต๊ดตะแต๊ด หมดเวลาแล้วเน่อ เอาละเนาะ อู้ไปม่วนไป พอเวลาหมดพอดี ก็นำรายก๋านจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป วันนี้บ่ายโมงเถิง 3 โมง ปะกั๋นใหม่ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง